ނިޞާބު ހަމަ ވެއްޖެ ކަމަށް ވަންޏާ، އޭގެ ޒަކާތް ނެރެން ޖެހޭނެ. އެއީ ވާޖިބު ކަމެއް، ފަރުޟު ކުރައްވާފައިވާ ކަމެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، ގަހަނާގެ ގޮތުގަ މީހުން ޒީނަތްތެރިވުމަށްޓަކާ އަންހެންވެރިން އަޅާ ގަހަނާ، އޭގެ ވެސް މިބުނާ ވަރު ހުރެއްޖެ ކަމަށް ވަންޏާ، 85 ގުރާމް ބައި ކިރާއިރުގަ ހުރެއްޖެ ކަމަށް ވަންޏާ، އެއިން ވެސް ޒަކާތް ނެރެން ޖެހޭނެ. ނަމަވެސް މީ އެންމެންގެ ވާހަކައެއް ނޫން. އެންމެންގެ ވާހަކައެއް ނޫން. އެހާވެސް އިސްކަމެއް ދެވިފައިވާ ކަމެއް ޒަކާތް ދެއްކުމަށް. އެހެންމަ ރަނާ ރިހި ހުރި މީހަކުވެސް، لا يؤدي منها حقها، އޭގެ ޙައްޤު އަދާ ނުކުރަނީ، އޭގެ މާނައަކީ ފަރުޟު ކުރައްވާފައިވާ ޒަކާތް ނުނެރެނީ އޭގެ ޙައްޤުވެރިންނަށް. إلا إذا كان يوم القيامة، ޤިޔާމަތްދުވަހުގަ އެމީހަކަށް صفحت له صفائح من نار، އަލިފާނުން ވާ ފިލާތަކެއް އެމީހުންނަށް ވާނެ އެދުވަހު. އަލިފާނު، ނަރަކާގެ އަލިފާން އެމީހުންނަށް ފިލާތަކެއްގެ ގޮތުގަ ހެދޭނީ ހަދާފަ. އަދި ކޮބާ؟ فأحمي عليها في نار جهنم، އަދި ޖަހަންނަމާގެ އަލިފާނުގަ އެންދޭނެ. އެ އަނގުރު އަލިފާންގަނޑެއްހެން އޮންނާނެ. ނިކަން ވިސްނާ ބައްލަވާ. ކުރީދުވަސް އަޅުގަނޑުމެން އޮންނާނީ ބަޔާން ކޮށްދީފަ، ނޫނީ ވާނީ ބަޔާން ކޮށްދީފަ. ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ލައްވާފައިވާ އަލިފާނުގެ 69 ބައި ޤިޔާމަތްދުވަހަށް ވަނީ ލައްވާފަ. އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުވާފަ މިވަނީ 70 ބައިކުޅަ އެއްބައި. އެހެންމަ އެދުވަހު ނަރަކާގެ އެ އަލިފާނުގެ ހޫނުމިން މި ދުނިޔޭގަ މި އެންމެ ހޫނު ގަދަ އަލިފާނަށްވުރެ ވެސް 69 ބައި އިތުރަށް ހުންނާނެ. فأحمي عليها في نار جهنم، ޖަހަންނަމާގެ އަލިފާނުގަ އަދި މި ދޮން ކުރެވޭނެ. މި އަލިފާނުން ވާ ފިލާތައް އިތުރަށް ދޮން ކުރެވޭނެ. فيكوى بها جنبه، އޭނާގެ އަރިކަށި އެއިން ފިއްސާލެވޭނެ. އެ ޖައްސާ ފިއްސާލެވޭނެ. وجبينه، އަދި އޭނާގެ ނިއްކުރި. وظهره، އަދި އޭނާގެ ބުރަކަށި. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، މީ އެންމެ މުހިއްމު ގުނަވަންތަކެއް އިންސާނާގެ. ނިއްކުރި، އެއީ ބޮލުގެ ބައެއް. ބޮލުގަ ވަނީ ސިކުނޑި. އަރިކައްޓާ ބުރަކައްޓާ، ދެފަރާތު އަރިކައްޓާ ބުރަކައްޓާ، އޭގެ ތެރޭ ވަނީ ހިތާ އަދި މޭގަނޑު. އެންމެ މުހިއްމު ގުނަވަންތަކަކީ އިންސާނާގެ މިއްޔެ. މީހަކު ތިމާގެ ޖާހާ މަތިވެރިކަން، މަތިވެރިކަމަށްޓަކާ މީހާ މުދާ އެއްކުރަނީ. އޭނާގެ މޮޅުކަން ދައްކަން، މިސާލަކަށް. އޭނާ ކިބައިން މީހަކު އައިސް އެ މުދަލަށް އެދިއްޖިޔާ އޭނަ މޫނު އަނބުރާލާނެ. މޫނަށް ރޫ އަރުވާލާ، މޫނު އަނބުރާލާ، އޭނަ އެނބުރިގަންނާނެ. އެހެމަ. ދެން ފުރަގަސްދީ އޭނަ ދާނެ. އެހެމަ މި ތާނގަ މި ތިން ގުނަވަން މިއަންނަނީ މިހިންވެ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. މީހަކު އައިސް ސަލާން ޖަހަން އަންނައިރުގަ އޭނަގެ ކުރިމަތިލާނީ އޭނަގެ މޫނު، އޭނަގެ ނިއްކުރި. ދެން އަނބުރާލާނީ، އަނބުރާލާއިރު އަރިކަށި. މި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ އެއްޗެއް. وجبينه، އަދި އޭނާގެ ނިއްކުރި. އެއިން ފިއްސާލެވޭނެ. އެ އަލިފާނުގެ ފިލާތަކުން އޭނާގެ ނިއްކުރިޔާ އަރިކައްޓާ އަދި ބުރަކަށި، وظهره، އޭނާގެ ބުރަކަށި. كلما بردت، އެ ފިލާތަކު ހޫނުކަން މަޑުވާ ކޮންމެ ހިނދަކު، أعيدت له في يوم كان مقداره 50,000 سنة. އޭގެ ހޫނުކަން އަނެއްކާ އިޢާދާ ކުރެވޭނެ. ހޫނުކަން މަޑުވެލާއިރަށް އަނެއްކާ ނަރަކާގަ އެ ދޮންކުރެވޭނެ. އެގޮތުން ގޮސް އެ ހިސާބު ބެއްލެވޭ ދުވަސް އެއީ 50,000 އަހަރުގެ ދުވަހެއް. 50,000 އަހަރުގެ، އެ އަޅުގަނޑުމެން ގުނާ ގޮތުން ދުނިޔޭގެ ހިސާބު ކުރާ ގޮތުން ވެއްޖެއްޔާ، ހިސާބު ބައްލަވާ ދުވަހަކީ ކިތައް ހާސް އަހަރު؟ 50,000 އަހަރުގެ އެއްދުވަސް. އެ ދުވަހުގަ حتى يقضي الله، حتى يقضى بين العباد فيرى سبيله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ މެދުގަ ފައިޞަލާ ކުރައްވާ، ޙުކުމް ކުރައްވާ ފުމަށް ދާންދެނޭ. ޙުކުމް ކުރައްވާ ފުމަށް ދާންދެނޭ. އެ ހިސާބަށް އޭނާއަށް ޢަޒާބު ލިބި ލިބި ހުންނާނެ. އެއީ އޭނާ އަދި ކަށްވަޅުގަ އިންއިރު ލިބޭ ޢަޒާބުގެ އިތުރަށް އުރެދުންތެރިންނަށް އެމީހުންނަށް ކަށްވަޅުގެ ޢަޒާބު ލިބޭނެ. ޞާލިޙު އަޅުންނަށް ކަށްވަޅުގަ ނިޢުމަތްތައް ލިބޭ ފަދައިން ބަރުޒަޚުގެ ޢާލަމުގަ ހުންނާނެ އެ ހުރިހާ ކަމެއް ވެސް. فيرى سبيله، فيرى سبيله، އޭނާ ދެއްކޭނެ އޭނާގެ މަގު، އޭނާ ދެން ދާން އޮތްތަން. إما إلى الجنة وإما إلى النار. އެއްގޮތަކުން ނަމަ އޭނަ ދާނީ ސުވަރުގެއަށޭ. އަނެއްގޮތަކުން ނަމަ އޭނަ ދާހުށީ ނަރަކަޔަށޭ. އެއީ ޒަކާތް ވާޖިބުވާ މީހުންގެ ވާހަކަ މިދައްކަނީ، އީމާންކަމުގެ އަހުލުވެރިން، لا إله إلا الله ކިޔާ ޒަކާތް ނުދައްކާ މީހުންގެ ވާހަކަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފި ނަމަ، އެމީހުން ޢަޒާބު ދެއްވާނެ. ނަރަކާގަ ވެސް އެއީ އެކަލާނގެ ޢަދުލުވެރިކަން. އަދި އެކަލާނގެ ނަރަކާގެ އެމީހުން ޢަޒާބު ނުދެއްވާ ދޫކޮށްލައްވާފި ނަމަ، އެ ހިސާބަށް ފަހުގަ، މި ހިސާބުގެ ކުރީގެ ކަންތައްތަކެއްގެ ވާހަކަ މި އަންނަނީ. ހިސާބު ބެއްލެވުމަށް ފަހުގަ އޭނަ ފެންނާނެ އޭނަގެ މަގު. އެއްގޮތަކުން ނަމަ އޭނަ ދާން ނަރަކަޔަށް. އެއީ ކީއްވެ؟ އެކުރި ފާފަތަކުގެ ސަޒާ އިތުރަށް ލިބިގަތުމަށްޓަކާ. ނަރަކަޔަށް އޭނަ ވައްދަވާފި ނަމަ، އެއީ އެކަލާނގެ ޢަދުލުވެރިކަން. އޭނަ ކުރި ކަންތަކާ އެއްވަރުގެ ސަޒާ ދެއްވުމަށްޓަކާ. އަދި އެމީހަކަށް މާފު ކުރައްވާ ދޫކޮށްލައްވާފި ނަމަ، އެއީ އެކަލާނގެ ފަޟުލުވަންތަވެރިކަން. ދެން އެކަލޭގެފާނަށް ދެންނެވެނީ، يا رسول الله فالإبل، فالإبل. ކަލޭގެފާނު ވިދާޅު ދެއްވާށޭ، ޖަމަލު ގެންގުޅޭ މީހާ އާ މެދުގަ އެ މީހާ ކަންތައް ކުރާން ވީ ގޮތް ނުވަތަ އޭނަ ޒަކާތް ނެރޭނެ ގޮތާ އެއްޗެތި ނުނެރެފިއްޔާމު އޭނަ ކަންތައްތައް ހުރި ގޮތެއްގެ ވާހަކަ. ބައެއް ކަންތައްތައް މީގަ މިހުރީ އެކަލޭގެފާނާ ސުވާލު ދެންނެވުނު ކަންތައްތަކުގެ ޖަވާބު ދެއްވާފަ މިހުރީ. ސުވާލު އައިގޮތަށް ޖަވާބު ދެއްވާފަ މިހުރީ. މީ ޒަކާތާ ގުޅޭ ހުރިހާ މައްސަލަތަކެއް ނޫން، ނަމަވެސް އެ ދުވަހެއްގަ އެކަލޭގެފާނަށް ދެންނެވުނު ކަންތައްތައް މީ. ޙަދީޘް ކުރައްވަނީ، ولا صاحب، ولا صاحب إبل لا يؤدي منها حقها. އަދި ޖަމަލުގެ ވެރިމީހާ ވެސް އޭގެ ޙައްޤު އަދާ ނުކޮށްފިއްޔާ، އޭގެ މާނައަކީ އެއިން ޒަކާތް ނުދައްކާފިއްޔާ، ޖަމަލުތަކެއް ގެންގުޅެނީ. އެ ޖަމަލުތަކުގެ ޙައްޤު އަދާ ކުރަން އެބަޖެހޭ. ޒަކާތް ދައްކަން ޖެހޭ. އަދި އޭގެ ތެރެއިން އިތުރު ޙައްޤެއް އެބަވޭ. ومن حقها حلبها يوم وردها. އެއިން ނެރެންޖެހޭ ޙައްޤެއް އެސޮރުމެން ފެންބޯން އަންނަ ދުވަހު. ޖަމަލު އެއްޗެތި މި ފެންބޮއެ ހަދަނީ ތިން ހަތަރު ދުވަހު އެއްފަހަރު. އެސޮރުމެން ފެންބޯ ތަނަށް އަންނާނެ، ފެންވަޅުތަކަށް އަންނާނެ. އެއީ އެހެން ސަހަރާ ތެރޭގަ ގެންގުޅޭ ވީއްލިފަ ހުންނަ އެއްޗެހި، މީހުންގެ އެއްޗެތި. އެމީހުން އެސޮރުމެން އަމިއްލަ ކައިބޮއެ ހަދާ އެއްޗެތީގެ ވާހަކަ މީ. އެސޮރުމެން އަންނާނެ ފެންބޯން. އެ ބައިވަރު ފެން ރައްކާ ކުރެވޭ އެއްޗެއް ޖަމަލެއް. ފެނަށް ދަތިވީމާ، އިހު ޒަމާނުގަ ދަތުރުފަތުރު ކުރާއިރު މީހުން އެސޮރުމެންގެ ބަނޑުން ފެން ނަގައިގެން ބޭނުން ކުރޭ. އިހު ޒަމާނުގަ އެހާވެސް ބައިވަރު ފެން ރައްކާ ކުރެވޭ އެއްޗެއް. އެމަ ތިން ހަތަރު ދުވަހު އެއްފަހަރު މި އަންނަނީ ފެން ބޯން. ފެންގަނޑުގަނޑަށް، ފެން އަޅާފަ ހުންނަ ތަންތަނަށް. މި އަންނަ ދުވަހުގަ އެސޮރުމެން ފެންބޮއެގެން އަދި ކިރު އިތުރަށް އެރޭ. މަ ކިރު ފެލާފަ ފަޤީރުންނަށް، އެއީ އެސޮރުމެން ފެންބޯން އަންނަ ދުވަސް ފަޤީރުންނަށް ވެސް އެބަ އިނގޭ. އެމީހުންގެ ޙައްޤެއް އޭގަ ވޭ. އެމަ ފަޤީރުން ވެސް އާދޭ އެތަނަށް އޭގެ ކިރުފޮދު ބޭނުން ވެގެން. އެމަ އަންނަ އިރުގަ އެމީހުންނަށް ކިރު ފެލާފަ ދޭށޭ މި އަންގަވަނީ. إلا إذا كان يوم القيامة. އެ އަދާ ނުކުރީ، ފަޤީރުންނަށް އޭގެ ޙައްޤު ނުދިނީ. بطح لها بقاع قرقر أوفر ما كانت. ޤިޔާމަތްދުވަހުގަ އޭނާ އެސޮރުމެންނަށްޓަކާ ބިންމަތީގަ ބަންޑުން ނުވަތަ އުއްޑުން ބޭއްވޭނެ. ދެން އެސޮރުމެން އޭނަ ގެންގުޅުނު ޖަމަލުތައް އޭގެ އެއްވެސް އެއްޗެއް މަދު ނުވެ، އަދި އިތުރަށް، އަދި އެސޮރުމެން ތިބޭނީ ރޫފަ ރަނގަޅުކޮށް، ދުނިޔޭގަ ތިބި ވަރަށްވުރެ ވެސް އަދި ރަނގަޅަށް. އެހެންވެ މި ޙަދީޘް ކުރަނީ أوفر ما كانت، ކުރީގަ ތިބި ވަރަށްވުރެ ރޫފަ ރަނގަޅުކޮށޭ ތިބޭނީ ޤިޔާމަތްދުވަހުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރުމެން ދިރުއްވަނީ، ދިރުއްވާފަ އެއަށްވުރެ ވެސް އަދި އިތުރަށް ރޫފަ ރަނގަޅުކޮށް ތިބޭނީ. ދެން އެސޮރުގެ ގައިމަތިން އެ ޖަމަލްތައް ދާނީ، ގޮސް އައިސް ވާނީ. ގޮސް ނިމުމާއެކު އަނެއްކާ އެނބުރޭ އެ ޖަމަލްތައް އޭނަ ގައިމަތިން އަންނާނެ. އޭގެ މޮގޮޑުތައް އަޅަމުން. ރޫފަ ރަނގަޅުވި ވަރަކަށް އޭގެ ބަރުދަން އިތުރުވާނެ. އެމަ އިތުރަށް އަނިޔާ ލިބެމުން ދާނެ. އެއީ އޭގެ ޙައްޤު އަދާ ނުކުރީމަ، އޭނަ ހިސާބު ބައްލަވާ ދުވަހުގަ ދެއްވާ ޢަޒާބު. لا يفقد منها فصيلا واحدا. އޭގެ ތެރެއިން އެކަތިވެސް، ފަޞީލް ކިޔަނީ ކިރުތުނބުން ވީއްލިފަވާ ކުދި ޖަމަލު އެއްޗެތި. އެމަ އެއިން އެއްޗެއްވެސް އުންޏެއް ނުވާނެ، އެންމެ އެއްޗެއްވެސް މަދެއް ނުވާނެ. ހުރި ވަރަށްވުރެ އިތުރޭ ވާނީ އަދި. تطأه بأخفافها، އޭގެ މޮއްގަނޑުތަކުން އޭނަ ގައިގަ އަޅާނެ. އޭނަ ގައިމަތިން ލާފަ ދާނެ. وتعضه بأفواهها، އަދި އެސޮރުމެންގެ އަނގަތަކުން އޭނަ ގައިގަ ދައިގަންނާނެތެ. ދަތްއަޅަމުން ދާނެ ކޮންމެ އެއްޗެއްވެސް. كلما مر عليها أولاها ردت عليه أخراها. އެއްޗެތި ގޮސް އޭނަ ގައިމަތިން ގޮސް ނިމޭ ހިރަށް އަނެއްކާ އަނބުރާ އެއްޗެތިތައް އޭނަ ގައިމަތިން ގެނެވޭނެ. في يوم كان مقداره 50 ألف سنة. އެ ދުވަހަކީ، އެ ދުވަހެއްގަ، ކޮން ދުވަހެއް؟ 50,000 އަހަރުގެ ދިގުމިނުގެ އެންމެ ދުވަހެއްގަ، އެ ހިސާބު ބައްލަވާ ދުވަސް. އެ ދުވަހުގަ މިކަން ތަކްރާރުވެވެ ހުންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، حتى يقضى بين العباد، އަޅުތަކުންގެ މެދުގަ ފައިޞަލާކޮށް ނިމިއްޖައުމަށް ދާންދެން. فيرى سبيله، ފަހެ އެހިނދު އޭނާއަށް އޭނާގެ މަގު، އޭނަ ދާންވާ މަގު ފެންނާނެ، ދެއްކޭނެ. إما إلى الجنة وإما إلى النار، އެއްގޮތަކުން ނަމަ ސުވަރުގެއަށޭ، އަނެއްގޮތަކުން ނަމަ ނަރަކައަށޭ. ލޮބުވެތި އަޚުން، ނިކަން ވިސްނާ ބައްލަވާ، ރަނާ ރިހީގެ ވާހަކައިގަ ވެސް 50 އަހަރު ހާ އެންމެ ދުވަހެއްގެ ވާހަކަ މި ގެންނަނީ. މީގަ ވެސް ހަމަ އެ ވާހަކަ މި ތަކްރާރުކޮށް ގެންނަވަނީ. ދެން އަންނަ ގެރިޔާ ބަކަރީގެ ވާހަކައިގަ ހަމަ އެ ވާހަކަ. މީ އެންމެ ގަޑިއިރެއް ދެގަޑިއިރެއް ނުވަތަ ދުވަހެއް ދެދުވަހެއް ނުވަތަ ހަފްތާއެއް ދެ ހަފްތާއެއްގެ ވާހަކައެއް ނޫން، މަހެއް ދެ މަހެއްގެ ވާހަކައެއް ނޫން، އަހަރެއް ދެ އަހަރެއްގެ ވާހަކައެއް ނޫން، 50 ހާސް އަހަރު ގެ ދިގު މުއްދަތު. އަޅުގަނޑުމެން ގުނާ ގޮތުން ނަމަ، އެހާ ވެސް މި ދުވަސް ދިގުވާނެ، ހިސާބު ބައްލަވާ ދުވަސް އެހާ ވެސް ދިގުވާނެ، 50 އަހަރުހާ ދުވަސް. އަޅުގަނޑުމެން ގުނާ ގޮތުން ނަމަ ދުނިޔޭގަ އެހާ ވެސް އެ ދުވަސް ދިގު ދުވަހެއް. އެ ދުވަހުގަ އެ މީހުންނަށް މި ޒަކާތް ނުދައްކާ މީހުންނަށް ކަން ކުރެވޭނެ ގޮތުގެ ބައެއް ވާހަކަތައް މިތާނގަ މި އަންނަނީ. އެހެންވީމަ ނިކަން ވިސްނާ ބައްލަވާ، އަޅުގަނޑުމެން ޒަކާތާ މެދު ފަރުވާކުޑަކޮށްގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. ﷲ އިންސާނާ މުދާ ދެއްވާ، އެ މުދާ ހޭދަކުރަންވާ ގޮތްވެސް އެވަނީ ބަޔާންކޮށްދެއްވާފަ. ބޮޑު އެއްޗެއް ނޫން އެއީ. ޒަކާތުގެ ގޮތުގަ އެ ނެގެނީ 2.5، 40 ބައިކުޅަ އެއްބައި. 40 ހާހުން ހާހެއް. އެގޮތަށް ބަލާއިރު އެ ބޮޑު އެއްޗެއް ނޫން. މިހާރު ޓެކްސް ގޮތުގަސް މާ ގިނަ ނަގާ. ޒަކާތް ނެގިއްޖިއްޔާ ފަޤީރުންގެ ޙައްޤުތައް އަދާކުރެވޭނެ މާ ރަނގަޅަށްވެސް. އިސްލާމީ އުއްމަތުގެ ޒަކާތުގެ ކަންތައްތައް ރަނގަޅަށް ބެލެހެއްޓި ނެގެމުން ދިޔައިރުގަ މީހުން ޒަކާތަށް ބޭނުމެއް ނުވި ފަހަކުން. ބަލާގަންނާނެ ބަޔަކުވެސް ނެތް. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ގެ ދުވަސްވަރުގަ ޒަކާތް ބަލާގަންނާނެ މީހުން ވެސް ނެތް. އެހާވެސް ތަނަވަސްވެގެން ދިޔަ. ދެން އެކަލޭގެފާނަށް ދެންނެވިނީ، قيل يا رسول الله فالبقر والغنم. ގެރި ގެންގުޅޭ މީހާ، ބަކަރި ގެންގުޅޭ މީހާ މެދުގަ ކަލޭފާނު ވިދާޅުވެ ދެއްވާށޭ. ޙަދީޘްފުޅު ކުރައްވަނީ، ولا صاحب بقر ولا غنم لا يؤدي منها حقها إلا إذا كان يوم القيامة. އަދި ގެރިޔާ ބަކަރި ގެންގުޅޭ މީހާ ވެސް އޭގެ ޙައްޤު އަދާ ނުކޮށްފި ނަމަ، ޤިޔާމަތްދުވަހުގަ އޭނާ ވެސް ބިންމަތީގަ މޫނު ވަތަށް ބޭއްވޭނެ. ނުވަތަ އުއްޑުން ނުވަތަ ބަނޑުން ބޭއްވޭނެ. بقاع قرقر، ބޮޑު ތަނަވަސް މައިދާނެއްގަ. އެސޮރުމެންނަށް ބޭނުން ގޮތަކަށް އެސޮރުމެން އައިސް އޭނާ ގައިމަތީ އުޅޭނެ ގޮތަށް. އެއްވެސް އުނދަގުލަކާ ނުލާ. بقاع قرقر أوفر ما كانت. بقاع قرقر لا يفقد منها شيئا. އެކަހަލަ ތަނަވަސް މައިދާނެއްގަ އޭނަ ބޭއްވޭނެޔޭ، لا يفقد منها شيئا، އެއިން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ. އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ. ބަކަރިއެއްގެ މިންވަރުވެސް އަދި ގެރިއެއްގެ މިންވަރުވެސް އުންޏެއް ނުވާނެ. ليس فيها أقصى. އެސޮރުމެންގެ ދަޅުތައް ދުވަސްވެގެން ގޮސް ބަޅުވެގެން އެއްދަޅު މައްޗަށް އަނެއްދަޅު އަރާފައެއްވެސް ނުހުންނާނެ. އެ ކީއްވެ؟ އެއީ އެއްދަޅު މައްޗަށް އަނެއްދަޅު އަރާފަ ހުއްޓާ ގޮސް އެސޮރު ޖަހައިފިއްޔާ އޭގެ ތަދު ތަންކޮޅެއް ކުޑަވާނެ. ދަޅު އޭގެ ތޫނުކަމާ އެކީގަ ޖެހޭ ގޮތަށް ހުއްޓާ ގޮސް ޖަހައިފިއްޔާ އެ ތަދު އިތުރުވާނެ. އެހެންވީމަ ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ އެ ދަޅު ހުންނާނީ އެއްދަޅު މައްޗަށް އައިސް އަނެއްދަޅު އަރާފައެއްވެސް ނޫނޭ. ولا جلحاء. އަދި ދަޅު ނެތް އެއްޗެއްވެސް އެއަކުން ނުވާނެ. ދަޅު ނެތި ގޮސް ބޮލުން ޖެހީމާ ތަދުވާވަރު ކުޑަވާނެ. ދަޅާ އެކުގަ މި ގެންނަނީ. އެ ކީއްވެ؟ ވޭން ބޮޑު ކުރައްވަން. އެމީހުންނަށް ދޭ ޢަޒާބު ބޮޑު ކުރައްވަން. ولا أضباء، އަދި ދަޅު ބިންދައިގެން ގޮސްފަވާ އެއްޗެއް ވެސް އޭގެ ތެރޭގަ ނުވާނެ. ދަޅު ހުންނާނެ ހަމަޔަށް ރަނގަޅަށް ޖެހީމާ ތަދުވާ ގޮތަށް. تنطحه بقرونها، އެސޮރުމެން އައިސް އޭނަ ގައިގަ އެ ދަޅުތަކުން ތަޅާނެ. وتطأه بأظلافها، އަދި އެސޮރުމެން އޭނާގެ ގައިގަ، ގައިމަތީ އެސޮރުމެންގެ މޮއްގަނޑުތަކުން ހިނގާދާނެ. މޮއްގަނޑު ތަޅާނެ. ފައިން އަރާ މޮއްގަނޑުތަކުން ތަޅާ ހަދާނެ. كلما مر عليه أولاها رد عليه أخراها. އެސޮރުމެން ގޮސް އޭނާ ގައިމަތިން ގޮސް ނިމޭ ހިސާބުން އަނެއްކާ އަނބުރާ އެސޮރުމެން ގެނެވޭނެ އޭނާ ގައިމައްޗަށް. އެގޮތަށް އެކަން ތަކްރާރުވެ ހުންނާނެ، ތަކްރާރު ވެވި ހުންނާނެ. في يوم كان مقداره 50 ألف سنة حتى يقضى بين العباد. 50,000 އަހަރުގެ ދިގުމިނުގެ ދުވަހެއްގަ މީސްތަކުންގެ މެދުގަ، އަޅުތަކުންގެ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބު ބައްލަވާ ނިމުމަށް ދާންދެން. އެގޮތުގަ އެ ވޭން ލިބި ލިބި، އެ ޢަޒާބު ލިބި ލިބި ހުންނާނެ. فيرى سبيله إما إلى الجنة وإما إلى النار. ދެން އޭނާ ދެއްކެވޭނެ އޭނަ ދާން އޮތް މަގު، އެއްގޮތަކުން ނަމަ ސުވަރުގެއަށޭ، އަނެއްގޮތަކުން ނަމަ ނަރަކަޔަށޭ. قيل يا رسول الله فالخيل. އޭ ﷲ ގެ ރަސޫލާ، ކަލޭގެފާނު ވިދާޅު ދެއްވާށޭ، އަސް ގެންގުޅޭ މީހުންނާ މެދު އޭގެ ޒަކާތް އޮވޭތޯއޭ ނުވަތަ ނޯވޭތޯއޭ؟ ޖުމްހޫރު ޢިލްމުވެރިން ދެކޭ ގޮތުގަ، އަސް ގެންގުޅުމުގަ ގެންގުޅޭ މީހުންނަށް ޒަކާތެއް ނެތް. އަބޫ ޙަނީފާ ރަޙިމަހުﷲ މިކަމާ ދެކޮޅު ހައްދަވާ. ނަމަވެސް ވިޔަފާރިއެއް ގެންގުޅޭ އެއްޗެއް ވެއްޖެ އޮންނާނެ ދެއްތޯ އޭގަ؟ އެހެނެއްނު. ޙަދީޘްފުޅު ކުރައްވަނީ، الخيل ثلاثة. ތިން ވައްތަރެއްގެ އަހެކޭ މިހުރީ މީހުން ގެންގުޅޭ. އެކަކު އެ ގެންގުޅެނީ، هي لرجل وزر. އެކަކު ގެންގުޅޭއިރު އޭނާއަށް އެ ލިބެނީ ފާފައެއް. އަސް ގެންގުޅޭ އެކަކަށް މި ލިބެނީ ފާފައެއް. وهي لرجل ستر. އަނެކަކީ އޭނާ ވާ ރައްކާތެރި ކަމެކޭ، އޭނާގެ ލަދު ފޮރުވާދޭ ކަމެކޭ. މީހުންގެ ގާތަކަށް ދާކަށް ނު، އެ ޒަމާނުގަ ސަވާރުވެ އުޅޭ އެއްޗިއްސަކީ އެއީ. އެމަ އަހެއް އޮތީމާ އޭނަ ދާން ބޭނުންވާ ތަންތަނަށް އޭގެ މަތީގަ ދެވޭ. وهي لرجل أجر. ތިންވަނަ މީހަކީ ކޮބާ؟ އަސް ގެންގުޅޭ މީހާ. އެމީހާ އެކަމުގަ ސަވާބާ ދަރުމަ ހުއްޓޭ. އެކަކަށް މި ލިބެނީ ފާފަ. އަނެކަކަށް މީހުންގެ ގާތަށް ގޮސް އޭނަގެ ނިކަމެތިކަމާ ޟަޢީފްކަމަށްޓަކާ ގޮސް މީހުން ކިޔާ ސަލާން ޖަހާކަށް ނުޖެހޭ. އޭނާގެ ލަދު ފޮރުވާދޭ. ތިންވަނަ މީހަކަށް އޭގެ ސަވާބާ ދަރުމަ އެބަ ލިބޭ. ދެން މި ތަފްޞީލް ދެއްވަނީ ފާފަ ލިބެނީ ކޮންގޮތަކަށް އަސް ގެންގުޅޭ މީހަކަށްކަން. فأما التي هي له وزر. އަސް ގެންގުޅޭ މީހާ ފާފަ މި ލިބެނީ، فرجل ربطها رياء، އެއީ ދެއްކުންތެރިކަމަށްޓަކާ، އޭނާގެ ފައިސާވެރިކަން ދެއްކުމަށް، فخرا، ފަޚުރުވެރިވެ، ތަނަވަސްކަން ހުރިކަން ދައްކަން ވެގެން މީހުން އަސް ގެންގުޅެނީ. ونواء على أهل الإسلام. އަދި އިސްލާމް ދީނުގެ އަހުލުވެރިންނާ މުސްލިމުންނާ ދެކޮޅަށް ޢަދާވަތްތެރިވުމުގެ ގޮތުން، ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެކުގަ އަދި އޭގެ އިތުރުން މުސްލިމުންނަށް ޢަދާވަތްތެރިވުމުގެ ގޮތުން ހަސް ގެންގުޅޭ މީހާ، فهي له وزر، ފަހެ އެ މީހާ ހުރީ އެކަމުގަ ފާފައެއް. وأما التي هي له ستر، އަދި އަސް ގެންގުޅުމުން އެމީހާގެ ލަދު ފޮރުވާދޭ ނުވަތަ އޭނާ ރައްކާތެރިކަން ވާ ކަމަކީ، فرجل ربطها في سبيل الله، ފަހެ އޭނާ ﷲ މަގުގަ އޭތި ބަނދުނީ. އެކަމަށް ތައްޔާރުކޮށްފަ އޮތީ. އެކަމަށް ބޭނުންވިޔަސް ދެވޭ ގޮތަށް، އަދި އަމިއްލަ ބޭނުންތަކުވެސް ހަމައެކަނި އެއީ ފަހުން އަންނަ ތިންވަނަ މީހާގެ ވާހަކަޔާ މި ދެވަނަ މީހާގެ ވާހަކަ ތަފާތުކުރަން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އޭނާގެ އަމިއްލަ ބޭނުންތަކަށާ އަދި އެކަހަލަ ﷲގެ މަގުގަ ކަމެއް ކުރަން ޖެހުނަސް އޭގެ މަތީގަ ކުރެވޭ ގޮތަށް ތައްޔާރަށް އޮންނަ އަސް. ثم لم ينس حق الله في ظهورها. އޭގަ ހެޔޮކަންތައްތައް ކުރަނީ. ނުވަތަ އެއިން ލިބޭ، ولا رقابها، އެއިން ލިބޭ މަންފާތައް ﷲގެ މަގު ހޭދަ ކުރަނީ. ހަނދާން ނައްތާ ނުލާ. فهي له ستر، ފަހެ އެގޮތަށް އަސް ގެންގުޅޭ މީހާ އެ ގެންގުޅުމުގަ އޭނާ ވަނީ ރައްކާތެރިކަމެކޭ. އޭނާގެ ލަދު ފޮރުވާދޭ. وأما التي هي له أجر، އަދި އަސް ގެންގުޅުމުން އެމީހަކަށް ސަވާބާ ދަރުމަ އެ ލިބެނީ، فرجل ربطها في سبيل الله لأهل الإسلام في مرج، ﷲގެ މަގުގަ ހަނގުރާމަޔަށް ބަނދެފަވާ އަސް. އިސްލާމް ދީނަށްޓަކާ، މުސްލިމުންނަށްޓަކާ، އިސްލާމް ދީން ދިފާޢު ކުރަން. في مرج أو روضة، ބަގީޗާގެ ވިނަތަކެއްގެ ތެރޭގަ. އެސޮރު ބަނދެފަ ރަނގަޅަށް ކާންދީފަ މި ގެންގުޅެނީ. ކީއްވެ؟ ދީނުގެ ދިފާޢުގަ. فما أكلت من ذلك، އެއިން އެސޮރު ކާހަދާ ކޮންމެ އެއްޗެއް. ކޮންތާކުން؟ އެ ބަގީޗާތަކުން، އެ ވިނަތަކުން. فما أكلت من ذلك المرج أو الروضة من شيء، އެ ބަގީޗާތަކުންނާ ވިނަތަކުން އެސޮރު ކާފި ކޮންމެ އެއްޗަކުން، إلا كتب له عدد ما أكلت حسنات، އެސޮރު ކޭ ކޮންމެ އެއްޗަކުން އެވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ސަވާބު ލިޔުއްވައި، ހެޔޮކަން ލިޔުއްވައި. ވިސްނާލަ ކިހާ އެއްޗެއް ކާނެ؟ އެކާ ވިނަތަކަށް، އެކާ ފަތްތަކަށް، ގަސްތަކަށް، އެ ހުރިހާ އެއްޗަކުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އެއްޗަކުންމެ ސަވާބު ދެއްވާ، ހެޔޮކަމެއް ދެއްވާ. އޭނަ ހެޔޮކަމެއްގެ ގޮތުގަ އެސޮރު ކޭމަ އެ އެއްޗެތި ކާ މިންވަރަށް އޭނަ ހެޔޮކަން ލިޔުއްވާ. وكتب له عدد أرواثها وأبوالها حسنات. އަދި އެސޮރު ބޮޑުކަމު ގޮއްސަ ހުންނަ އެއްޗިއްސާ، ކުޑަކަމު ގޮއްސަ ހުންނަ އެއްޗެތިން ވެސް އެ އަދަދަށް ސަވާބު ލިޔުއްވައި. ކަން ވިސްނާ ބައްލަވާ. ކޭ އެއްޗިއްސާ، އަދި ކައިގެން އެ ބޭރުކުރި އެއްޗިއްސާ، މި ހުރިހާ އެއްޗަކަށް ވެސް ސަވާބު ދެއްވާ އެބަ. ولا تقطع طولها فاستنت شرفا. އަދި އެސޮރު ބަނދެފަ އޮންނަ ވާގަނޑު ކަނޑާލައިގެން ގޮސް އުސްތަނަކަށް މި އަރަނީ. އުސްތަނަކަށް އެސޮރު މި އަރަނީ. ބިމުގަ އޮންނަ އުސް އުސްގަނޑު އޭގެ ތަނަކަށް މި އަރަނީ. أو شرفين، ނުވަތަ އެފަދަ ދެތަނަކަށް މި އަރަނީ. إلا كتب الله له عدد آثارها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެސޮރު އަޅާ ކޮންމެ ފިޔަވަޅަކަށް، އޭގެ އަސަރުތަކަށް، ފިޔަވަޅުގެ އަސަރުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ހެޔޮކަން ލިޔުއްވައި. وأرواثها حسنات. އަދި އެސޮރު ބޮޑު ގިފިއްޔަށް ދާ އެއްޗިއްސަށްވެސް ހެޔޮކަންތައް ލިޔުއްވައޭ. ولا مر بها صاحبها على نهر فشربت منه ولا يريد أن يسقيها. އަދި އެ އަހުގެ ވެރިމީހާ އެ ސޮރު ގޮވައިގެން ކޯރެއްގެ ކައިރިން ދަނިކޮށް، އެ ސޮރަށް ފެންބޯން ދޭކަށެއް ވެސް ނޫން، އެ ނިޔަތެއް ވެސް ނެތް. ދަނިކޮށް އެ ސޮރު އެތަނުން ފެންބުއި އެ ކޯރުން. ނިކަން ވިސްނާބަލަ. ނިޔަތެއް ނެތި އެ ސޮރު އެކަން ކުރީ. ވެރިމީހާގެ އެއްވެސް ނިޔަތެއް ނެތް އެ ކޯރު ކައިރިން ދާ ދިޔުމުގަ އެ ސޮރަށް ފެން ދިނުމެއް. އެހެންނަމަވެސް އެ ސޮރު ކޯރު ކައިރިން ދަމުން ފެން ބުއި. ޙަދީޘް ކުރައްވަނީ ކީކޭ؟ إلا كتب الله له عدد ما شربت حسنات. އެ ސޮރު ފެންބޮއި ޢަދަދަށް އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކަންތައް ލިޔުއްވައި. މި ﷲގެ މަގުގަ، ﷲގެ ދީން ދިފާޢު ކުރުމަށްޓަކާ ބަނދެފައިވާ، ތައްޔާރުކޮށްފައިވާ އަހުގެ ކަންތައްތަކުން ލިބޭ ސަވާބާ ދަރުމަ. ވިސްނާ ބައްލަވާ. ދެން ނިޔަތް އޮވެގެން އަޅުގަނޑުމެން ކަމެއް ކޮށްފިޔާ ކިހާ ސަވާބެއް ދެއްވާނެ؟ މީ ނިޔަތެއް ނެތި. އެހެންނަމަވެސް ފާފަވެރި ކަންތައްތަކުގަ އެހެނެއް ނޫން. ނިޔަތެއް އޮވެގެން ކުރީމަ ދެއްތޯ މި އަންނަނީ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީލަތިވަންތަކަން، ފަޟްލުވަންތަވެރިކަން، އަޅުތަކުންނަށް، އެކަލާނގެ މުއުމިން އަޅުތަކުންނަށް ދެއްވާ ރަޙްމަތް، ނިޢުމަތް. ދެން މި ދެންނެވެނީ، قيل يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، فالحمر، ޙިމާރު ގެންގުޅޭ މީހާ މެދުގަ ކިހިނެއްތޯ ކަންތައް އޮތީ؟ قال ما أنزل علي في الحمر شيء إلا هذه الآية الفاذة الجامعة. ޙަދީޘް ކުރައްވަނީ، ޙިމާރާ މެދުގަ ތިމަންކަލޭގެފާނަކަށް އެއްވެސް އެއްޗެއް ބާވާލައްވާފައެއް ނުވޭ. ނިކަން ވިސްނާ ބައްލަވާ. އަޅުގަނޑުމެން ކުރެ މީހަކާ ސުވާލު ކުރެވިއްޖިއްޔާ، ވަގުތުން ޖަވާބު ދޭ އެނގުނަސް ނޭނގުނަސް. މީ ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޅި ކާއިނާތަށް ރަޙްމަތެއްގެ ގޮތުގަ ފޮނުވި މާތް ނަބިއްޔާ، ﷲގެ ވަޙީއެއް އަންނަނީ މުޢުޖިޒާތްތަކުން އެކަލޭގެފާނަށް ތާއީދު ކުރައްވާފައިވާ. ޖިބްރީލް ޢަލައިހިއްސަލާމް ފައިބައިވަޑައިގަން، އެކަމަކު އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ. އެކަލޭގެފާނު އެނގިވަޑައި ނުގަންނަވާ ކަމެއްގަ ތީގަ ކަން އޮތީ މިހިނެކޭ. ޙަދީޘް ކުރަނީ، ما أنزل علي في الحمر شيء. ތިމަންކަލޭގެފާނަށް އެއާ މެދުގަ އެއްވެސް އެއްޗެއް ބާވާލައްވާފައެއް ނުވޭ. އެކަލޭގެފާނަށް ހުރިހާ ކަމެއްގައި ވިދާޅުވެ ދެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަންގަވާފައިވާ ގޮތެއް. ما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެއްވެސް ވާހަކަފުޅެއް ނުދައްކަވައޭ. އެކަލޭގެފާނު ދައްކަވަނީ އެކަލޭގެފާނަށް ބާވާލެއްވޭ ވަޙީގެ ވާހަކަ. އެކަމް އަޅުގަނޑުމެން ކިހިނެއްތޯ މިއުޅެނީ؟ އަޅުގަނޑުމެން ނުދަންނަ އެއްވެސް ކަމެއް ނޯވޭ. ދުނިޔޭގެ ކަމެއް ވެސް، ދީނުގެ ކަމެއް ވެސް. ހުރިހާ ކަމަކަށް ޖެހޭ އަޅުގަނޑުމެން ބަސް ބުނަން. އެއީ ގޯހެއް. ފަތުވާ ދިނުމުގަ އަވަސްވެގަތުމަކީ ވެސް ގޯހެއް. ބޮޑެތި ބޮޑެތި މުޖްތަހިދުން، ޢިލްމުވެރިން އުއްމަތުގަ އެމީހުންނާ ކަންކަމާ ސުވާލު ވެވުނީމަ އެމީހުން ތުރުތުރު އަޅާގަންނަ ޖަވާބު ދިނުމާ މެދުގަ. ތިމަންނައަށް ނޭނގޭ ބުނުން އެއީ ރަނގަޅު ކަމެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޢިލްމުގެ ދެބައިކުޅަ އެއްބައި. ނޭނގޭ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަލްއިމާމް މާލިކުގެ އަރިހަށް މަޣްރިބް ކަރައިން، ވާހަކަ އަންދަލުސް ހިސާބުން، މިހާރުގެ ސްޕެއިން އެއީ، ބަޔަކު އައީ 40 އެތައް މައްސަލައަކާގެން. އޭރުގަ ނެތް އެވަރުގެ ޢިލްމުވެރިޔަކު. މަދީނާގަ ބޮޑު އިމާމު މީ، އަލްއިމާމް މާލިކް. މާލިކީ މަޒްހަބުގެ ބޮޑު އިމާމް. އެއީ އިސްލާމީ އުއްމަތުގެ ދެވަނަ އިމާމް. އެގޮތަށް މި ހަތަރު އިމާމުގެ ތެރެއިން. ސުވާލު ވެވުނީމާ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 16 ނޫނީ 18 މައްސަލަޔަކަށް ޖަވާބު ދެއްވި. ދެން އެހެން ކޮންމެ މައްސަލަޔަކަށް ވިދާޅުވި، لا أدري، لا أدري، لا أدري. ތިމަންނަ ނުދަންނަމޭ، ތިމަންނަ ނުދަންނަމޭ، ނުދަންނަމޭ. ނުވެސް އޭގެ މާނައެއް ނޫން އެމީހުންނަށް ޖަވާބު ފަހުން ނުދެއްވައެކޭ. ފަހުން މައްސަލަޔާ ގުޅޭ ޢިލްމު ހޯއްދަވާފަ ޖަވާބު ދެއްވި. އެވަގުތު ޖަވާބެއް ނުދެއްވާ. އެއީ އަޅުގަނޑުމެންގެ ނަމޫނާވެރި ބޭކަލުން. އެމީހުން ކިބައިން އަޅުގަނޑުމެން ނަމޫނާ ހޯދަން ޖެހޭނެ. ޙަދީޘްފުޅު ކުރައްވަނީ މި ނާދިރު ނުވަތަ ޖާމިޢު ބަސްފުޅު ކަމުގައިވާ އާޔަތް މެނުވީ ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ވަރަށް ޚާއްޞަ، ވަރަށް ނާދިރު، ހަމަ ހުރިހާ ކަމެއް މި އާޔަތުގަ އެކުލެވިގެންވާ އާޔަތަކީ، ހެޔޮ ކަންތައްތަކާ ނުބައި ކަންތައްތައް ހުރިހާ މާނައެއް އެކުލެވޭ އާޔަތެކޭ މި. فمن يعمل مثقال ذرة خيرا يره. އަދި ހެޔޮކަމުގެ ގޮތުން ޒައްރެއްގެ މިންވަރު މީހަކު ކަމެއް ކުރިޔަސް، ހެޔޮކަމުގެ ގޮތުން ޒައްރެއްގެ މިންވަރު، އެވަރުގެ މިންވަރު ހެޔޮކަމެއް ކުރިޔަސް އެމީހަކު އޭނާ އެކަން ދެކޭނެ ޤިޔާމަތްދުވަހު. އޭގެ ސަވާބާ ދަރުމަ އެމީހަކަށް ހުއްޓޭ. ومن يعمل مثقال ذرة شرا يره. އަދި ޒައްރެއްގެ މިންވަރު ނުބައިކަމުގެ ތެރެއިން މީހަކު ކުރިޔަސް އެކަން ވެސް އޭނާ ޤިޔާމަތްދުވަހުން ދެކޭނެ. މި އާޔަތް، މިއީ ތިމަން ކަލޭގެފާނަށް އެކަމުގަ އެނގިފައި ގޮތަކީ، އޭގެ މާނަޔަކީ ޙިމާރުގެ މަތީގަ ވެސް މީހަކު ހެޔޮކަމެއް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އެކަމުގެ ސަވާބު ލިބޭނެ. އަދި އެ ޙިމާރު ވެސް ނުބައި ގޮތެއްގަ ބޭނުންކޮށްފި ކަމަށް ވަންޏާ، އޭގެ ނުބައި ވެސް އެމީހަކަށް ލިބޭނެ. ކިހާ ސާފުތޯ؟ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މި ޒަކާތުގެ ބާބު ޝަރަޙަކޮށްދީ މި ނިމުނީ. މީ ޙަޤީޤަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ﷲ މުދާ ދެއްވާ، އެ މުދަލުން ހޭދަ ކުރުމަށް އަޅުގަނޑުމެންނަށް މިވަނީ އަމުރު ކުރައްވާފަ. ވަކި ޝަރުޠުތަކާ އެކީގަ ޒަކާތް މި ވާޖިބުވަނީ، އޭގެ ނިޞާބު ހަމަވެ، އަހަރު ދުވަހު ހުރެ، އޭނާގެ މިލްކިއްޔާތުގަ އެއްޗެތި ހުރެއްޖިއްޔާ، އޭނާގެ މައްޗަށް އެ ވާޖިބުވޭ. އަޅުގަނޑުމެން ރާއްޖޭގަ އަދި ގެރި ބަކަރި ޖަމަލު އެއްޗެތި ނެތަސް، އަޅުގަނޑުމެން ވިޔަފާރިއާ ކުރާ، އަޅުގަނޑުމެން އެކައުންޓްތައް ހުންނަ ފައިސާތަކުން އަޅުގަނޑުމެން ޒަކާތް އަދާކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ރައްކާކޮށްފަ ހުންނަ ފައިސާ އެތަން އެކައުންޓެއްގަ ހުއްޓަސް ވަރިހަމަ ހުރިހާ އެއްޗެއް އެއްކޮށްގެން އޭގެ ނިޞާބު ހަމަވާ ކަމަށް ވިޔަސް އެ ޒަކާތް ނެރެން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެން މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުމެން މުދާ ޠާހިރު ކުރާނެ، އަޅުގަނޑުމެން ހިތްތައް ސާފު ކުރާނެ، މުޖްތަމަޢުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މަސަލަސްކަމާ އެކީގަ އުޅެވޭނެ، ފަޤީރުންނާ މުއްސަނދިން ޞުލްޙަވެރިކަމާއެކީ ރީތިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ހަސަދަވެރި ނުވެ، ރުޅިވެރިކަމެއް ނެތި، ފަސޭހަކަމާއެކީގަ ދިރިއުޅެވޭނެ އޭރު. މި މުހިއްމު ކަމެއް، މިކަމަށް ސަމާލުވާންޖެހޭ. މި ހިސާބުން މި ބާބު ޝަރަޙަކޮށްދީ މި ނިމުނީ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރެޔަކުން އިތުރު އެހެން ބާބެއް ފަށާނީ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ﷲ ފަރުޟު ކުރެއްވި ޒަކާތް އޭގެ ޙައްޤުވެރިންނަށް އަދާކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.